ตอนนั้นอยู่ในทางโลกๆ อยากได้นั่นอยากได้นี่ มันก็ยังดิ้นรนขวนขวาย มันก็ยังหางาน หาเงิน แนวเลวๆ มันก็ยังหาได้ แนวเฮ็ดยาก แนวต้องแอบ ต้องแฝง แนวปิดบัง ลักเฮ็ด ลี้เฮ็ด แนวผิดทั้งศีลธรรมพร้อม อย่างใหญ่ ผิดทั้งกฎหมายพร้อม มันก็ยังแอบเฮ็ดได้ บวชเข้ามาแล้วเป็นหยัง แนวมันง่ายๆ คือบ่เฮ็ด อ่านหนังสือพระไตรปิฎก อ่านหนังสือวิสุทธิมรรค อ่านหนังสืออภิธรรม หรือประวัติครูบาอาจารย์ต่างๆ ก็อ่านไปตั๊ว นั่นแหละ เครื่องอยู่ของเจ้าของยังบ่รู้จัก บวชเข้ามาแล้ว ปริยัติก็หมายถึงเรียนศึกษา เหมือนกับคนเกิดใหม่นั่นแหละ พอเกิดใหม่ 7 ปีเขายังเอาเข้าโรงเรียน ไป ก เอ๋ย ก ไก่ ข ไข่ ในเล้าอยู่นั่น ค่อยๆ เรียนไป เรียนอักษร เรียนผสม เรียนอ่านออกได้ เรียนจดจำเลขคณิต เรียนนั่นเรียนนี่ไปตั๊ว เขาก็ยังค่อยเรียนไปจั่งซั้น จนกว่าจะอ่านออกเขียนได้นั่นนี่ได้ บวชเข้ามาแล้วก็ต้องเฮ็ดแบบคือคนเกิดใหม่นี่หนึ่งเด้ บ่ซั้นสิว่า อายะมันติมาชาติบ่ ตั้งแต่ข้าพเจ้าเกิดมาโดยอริยชาติ โดยอริยชาติ คือธรรมวินัยของพระพุทธเจ้า เฮาก็มาเรียนคือกันตั๊ว อยู่อ่านหนังสือพระไตรปิฎกไป นั่นน่ะ คือเอิ้นว่าเครื่องอยู่ บ่แม่นคิดแต่สิเฮ็ดนั่นเฮ็ดนี่แบบโลกๆ แบบ ก็ตัดออกมาแล้ว ตัดออกจากความอยากได้ต่างๆ นานาทางโลกแล้ว จั่งว่าให้ศึกษาพระวินัย พระวินัยอยู่ อัน อยู่ยาก อยู่ยากอีหยัง มันอยากได้หยัง มันอยากเป็นหยัง มันจั่งอยู่ยากนะ อันนั่นแหละ เป็นเครื่องอยู่ เป็นทางของเจ้าของเอง ที่จะให้เจ้าของพ้นไป อ่านอริยวินัย หรือวิสุทธิมรรคนี่ อ่านวิสุทธิมรรค ก็ว่าไป หนทางที่ให้เจ้าของพ้นออกไปจากการกลับมาหากิน การเวียนว่ายมาทำมาหากิน ซ้ำตายคือเก่าล่ะ เกิดเป็นหยังก็ตาม นั่นแหละ อยากได้รถยังหาเงินซื้อรถได้ หรือหาในทางผิดไปหาลักของเขา ปล้นจี้เขา โกหกหลอกลวงเขา ประพฤติผิดศีลธรรม เพื่อจะให้มันได้มา ได้รถมาจักคัน มอเตอร์ไซค์บ่ นั่นนี่บ่ แต่ขนาดเสพยาเสพติด หาแนวบ่ดี หาแนวเลวๆ มันก็ยังหาได้ บัดนี้มันหาแนวดี หาแนวเปิดเผย แล้วก็บ่ต้องหนีกฎหมาย บ่ต้องหนีตำรวจ บ่ต้องไปหนีคนที่จับได้ซ้ำ เปิดเผยซ้ำ แนวจั่งซี้กัน ขยันเฮ็ด ขยันหาตั๊ว หาความรู้ใส่แนวทางเจ้าของเอง อ่านพระไตรปิฎก เอา เดือนนี้กูจะอ่านให้มันจบ เอา พระไตรปิฎกชุดหนึ่ง ชุดใด ฉบับใดก็ซ่าง อ่านไปเถอะ เอา เดือนนี้สิอ่านแนวทางของการปฏิบัติ พระวินัยเป็นเครื่องรักษานักบวช นักบวชก็ต้องศึกษาพระวินัยตั๊ว เหมือนกันล่ะ กับคนเรียนหนังสือทางโลก พระวินัยก็ดี นั่นแหละ อ่านนั่นนี่ ฮู้จักแล้วนี่ หนทางปฏิบัติ ว่าด้วยศีลนิเทศ อ๋อ ปฏิบัติตัวแบบนี้ วางตัวแบบนี้ การกระทำทางกายวาจาใจ คิดแบบนี้ สมาธินิเทศ โอ้ นี่เป็นวิธีการฝึกให้เกิดจิตตั้งมั่น ให้ฮู้จักอยู่กับตัวเองให้มันเป็น เมื่อจิตตั้งมั่นแล้ว มันก็สิเห็นความโลภ ความโกรธ และความหลงของเจ้าของเอง มันก็สิเห็นความคิดผิดของเจ้าของเอง แล้วก็เข้าสู่แนวทางแห่งความคิดถูก มันก็สิเห็นความยึดมั่นถือมั่นในจิตในใจของเจ้าของเอง มันก็สิหาวิธีปล่อยของมันเองนะ อยู่กับสิ่งนี้เด้ ซั่นสิว่าเด้อ คือพระองคุลิมานก็ยังทำผิดมามาก นี่ ว่าพุทธเจ้าสอน อายะมันติมาชาตินี่ ตั้งแต่ข้าพเจ้าเกิดมาโดยอริยชาติ เนี่ย คือบวชเข้ามาในศาสนธรรมของพระพุทธเจ้า เหมือนกับคนผู้แรกเกิดนั่นแหละ ฝึกเอา เฮ็ดเอา เจ้าของเองตั๊ว นี่ จักคิดสิเฮ็ดหยัง มันแปลกประหลาดอยู่เด้ เพิ่นก็บอกซุมื้ออยู่ บวชมาแล้ว ให้ศึกษาพระวินัย เพราะว่าสิ่งที่เฮาแจก เฮาก็แจกอยู่แล้ว มีแต่ของมีคุณค่าเด้ อริยวินัย หรือวิสุทธิมรรค เล่มหนึ่ง 600 700 พุ้นเด้ ให้ไปทั้งสองนั่นนะ หรือว่ามันได้ง่ายเกินไป มันเลยคิดว่าเป็นของไร้ค่าบ่ ไร้ค่าก็ฆ่าหัวใจของเจ้าของเอง แล้วบ่มีค่า จั่งซั้นแหละ ศึกษา ได้แนวทางแล้วไปปฏิบัติตัวบัดนี้ เลือกเฟ้นเอาตัวเจ้าของมักแนวทาง เครื่องอยู่แห่งใจของเจ้าของอยู่ไส เครื่องอยู่แห่งความคิดนั่นแหละ ความอยู่ของใจก็เลย นั่นแหละ ศึกษาไป ให้มันอยู่ไป แต่ละมื้อ แต่ละมื้อ มันก็ค่อยเห็นไปตัว จักสิได้หยัง จักสิอยากได้หยัง จักสิเป็นหยัง จักสิจั่งใด บวชเข้ามาแล้ว ทั้งๆ ที่เพิ่นก็สอนอยู่ บวชมาลำดับต้นแรก เจ้าของบ่ทันฮู้จักหยัง ให้เรียนหนังสือก่อน ก็คือเรียนอริยวินัยนี่แหละ หรือวิสุทธิมรรคนี่แหละ หรือสิต่อด้วยพระไตรปิฎกเต็มชุด ก็อ่านไปตัว เต็มตู้อยู่นี่ สองฉบับ สามฉบับพุ้นเด้อยู่นี่ พระไตรปิฎกอยู่นี่มีสามฉบับ ส.ธรรมภักดีก็มี นั่นแหละ หาเลือกเบิ่งเอาตะ หรือสิอ่านประวัติครูบาอาจารย์ต่างๆ ก็อยู่ในอีกตู้หนึ่งพุ้น มีอยู่ตลอด เรียนแนวทางของอริยะเจ้าเพิ่น จักสิไปจั่งใด จักสิมาจั่งใด จักสิเฮ็ดจั่งใด อยู่ก็เป็นหุ่นหุ่นหุ่นหวน บาดเบิ่งโทรศัพท์เบิดมื้อมันก็คือยังเบิ่งได้ บาดเบิ่งหนังมันคือเบิ่งได้ เบิ่งเพลงมันก็ยังเฮ็ดขาแดกๆ ไปนำได้ นั่นแหละ เบิ่งหนังโป๊มันทั้งมักตั๊ว มันเป็นจั่งใด เดี๋ยวมันก็ยังบ่พากันฝึกหัดเอาเอง จะเอาอีหยังมาเป็นที่พึ่งของเจ้าของเอง จะเอาอีหยังไปฝึกผู้อื่นได้ อย่าเพิ่งอยากไปบอกสอนผู้อื่นนั่นน่ะ ฝึกตนให้มันดีแล้ว อดทนกับสิ่งที่เข้ามากระทบกระทั่งให้มันได้ซะก่อนเถอะนา เขาสิตีสิฆ่านี่ มีปัญญาเอาตัวเองออกได้ แล้วก็ที่สุดใจเจ้าของเป็นแนวใดก็ให้มันเห็นบางบุญหมดเด้ นั่นแหละ แนะนำอยู่ซุมื้อซุมื้อ แล้วก็พากันเฮ็ดเอาเองตั๊ว โอ้ย มันละสบายแท้ อันนี้มันอยากไปยากหม่องใดนะ หรืออยากได้รถอยู่บ่ มอเตอร์ไซค์อยู่บ่ หรืออยากได้หยังอยู่กันนะ นั่นแหละ ให้ฝึกหัดตัวเอง ส่วนมาก ฟังนิดๆ หน่อยๆ หนึ่งเด้ บ่ได้ละเอียดเด้ แค่ก็จับเรื่องนั้นจับเรื่องนี้ คุยกันแบบนั้นแบบนี้ ถกเถียงกัน ให้มันได้อีหยัง ถกเถียงกันน่ะ มีแต่ความยึดมั่นถือมั่น เอาความเห็นตนเป็นใหญ่ทั้งนั้นแหละ จั่งซั้นจั่งซี้ แบบนั้นแบบนี้ วางบ่ทันได้ดอกจั่งซั้น นั่นแหละ นั่นแหละ ศึกษาจิตเจ้าของเอง ทีแรกเฮาบ่ทันได้รู้จักวิธีวาง เฮาก็ต้องศึกษาแนวทางซะก่อน เรียนนี่ล่ะ เรียกว่าปริยัติ ศึกษา จิตคือหยัง มโนคือหยัง วิญญาณคือหยัง ถ้าเข้าใจจิตเป็นผู้รู้ ผู้รู้กับจิตเป็นสิ่งเดียวกันแล้ว มโนแปลว่าคิดนึกปรุงแต่งแสวงหาในความอยากได้ดีมีเป็น วิญญาณแปลว่ารับรู้ในความรู้สึกพอใจกับบ่พอใจ ถ้าฝึกจิตอีแล้ว มันจะรู้ รู้จั่งซั้น ถ้ามโนบ่ปรุงแต่งนึกไป วิญญาณบ่มีผู้รับรู้ ในสิ่งที่รู้มันก็ดับไปจั่งซี้ ถ้าว่าเอายอดจั่งซี้ อยากเอายอดโลดนะ มีแต่ผู้รู้ แต่ว่าบ่มีผู้รับเนี่ย จั่งซี้ ก็พากันเว้าเอาแต่ยอดมันหลาย เวลากระทบกระทั่งกัน สูนวือๆ ใส่กัน นั่น จั่งซั้นแล้ว นั่นแหละ ต้องมีความอดทนอดกลั้นนั่นตั๊ว อดทนเอา ฝึกเอา อ่านเอา เจ้าของบ่รู้ เที่ยวเท่าแต่ถาม มาถามหลวงพ่อนี่ ในจักรวาลนี่ตอบบ่ได้จักอย่าง บ่มีเด้ แต่เขาฝึกพอแฮงเด้ เขาจั่งตอบ ตัวเองบ่ทันได้รู้ จะเพิ่งมาถามเอาคำตอบ อยากให้ทุกคนรู้ด้วยตนเองเด้ นี่พระไตรปิฎกเพิ่นเขียนมานี่ เริ่มพุ้น แต่พุทธวงศ์จนถึงสุด จนถึงปรมัตถะของในพระไตรปิฎกนั่นแหละ เริ่มต้นแต่เล่มแรกจนจบเล่มสุดท้าย เอาฉบับนี้ ฉบับสอง ฉบับสาม ต่างกันแบบใด อันใดตัด อันใดย่น อันใดย่อ อันใดขยาย มันก็ฮู้ในหั่นแหละ บัดนี้ไผสิแสดงธรรมมาแบบใด โดยปริยัติแล้วมันก็รู้ แต่ว่ารู้ก็รู้ซื่อๆ รู้บ่ปรุงบ่แต่ง รู้โดยบ่รับ จักบ่ล่ะ บ่รับเอาเข้ามายืนยันตัดสินผิดถูก บ่รับเอาเข้ามาเป็นอารมณ์ บ่รับเอามามีความเห็น มันก็มีแต่ผู้รู้ แต่ว่าบ่มีผู้รับ รับอารมณ์บ่รับ จักบ่ วิญญาณก็ดับตั๊ว นี่แหละ เหลือแต่รู้ นั่นแหละ ฝึกเอา เฮ็ดเอาเองตั๊ว แต่พอเอาตัวรอดได้แล้วนั่นน่ะ บ่ให้อยู่ดอก ไป ออกไป ไปสร้างหม่องใดหม่องหนึ่ง หรือว่าถ้าคนเฮามันมีอุปนิสัยวาสนา เคยกระทำมานำกัน มันอยู่ซื่อๆ มันก็มาเด้ มันยังมีแนวมาดอก แม่นบ่เว้าหยังก็มีคนเข้าหาเด้ มันแปลกประหลาดอยู่เด้ แต่ใจที่มันว่าง แต่ใจที่มันเป็นกลางได้แล้วนะ มันยังมีดอก บ่อยากเทศน์ก็ได้เทศน์ บ่อยากเว้าก็ได้เว้า บ่อยากคลุกคลีก็ได้คลุกคลีเด้ จั่งซั้นแหละ เอาตัวเองให้มันเป็นกลางให้ได้ซะก่อน เวลาวางจิตเป็นกลางได้แล้ว บ่ต้องห่วงดอกอันอื่นๆ นั่นน่ะ คนบ่อยากได้ล่ะ จึงได้ แต่ว่าสิเอามาหยังเด้ ได้ก็ดี นั่นแหละ ให้ฝึก ให้หัดตัวเอง เดินจงกรม เดินเอาหยัง ก็ถามเจ้าของ เดินให้มันได้หยัง ให้มันเห็นหยัง เดินกับลมหายใจ หรือเดินอยู่กับความรู้สึกในกาย ลมหายใจ หรืออาการปีติที่เกิดในกาย เนี่ย เดินแค่นี้หนึ่งเด้ บ่ได้ไปเอาแนวอื่นเด้ นั่งก็นั่งแค่นี้แหละ นั่งแค่รู้ลมหายใจ รู้ความรู้สึกในกาย อาการปีติเกิด หาจุดอยู่ เครื่องอยู่ของตัวเอง จุดอยู่ เครื่องอยู่ มันก็อยู่แค่นี้หนึ่ง นั่นแหละ อยู่แค่ลม บางคนก็อยู่กับลม บางคนก็อยู่กับอุณาโลมหน้าผาก อาการปีติ เฮ็ดจุดใดจุดหนึ่งให้มันเกิดขึ้น แล้วก็อยู่กับจุดนั้นๆ นั่นแหละ ให้มันเป็นเอกะ แปลว่าหนึ่ง จิตรู้ในความที่เป็นหนึ่ง เอกะจิตเนี่ย รู้อยู่ในความเป็นหนึ่ง รู้เป็นหนึ่งก็คือรู้อุเบกขาพอแฮงนั่นแหละ เรียกว่าเอกจิต เอกะแปลว่าหนึ่ง จิตรู้เฉพาะจุดจุดหนึ่งซื่อๆ อยู่ในหั่น มันจั่งสิเป็นอันอุเบกขาได้ดอก รู้อยู่ในความเป็นหนึ่ง เอาความรู้สึกที่หลวงพ่อแนะว่าฐานที่ตั้งแห่งจิต ให้มันเป็นเอกจิต เป็นเอกัคคตารมณ์ เอกัคคตาจิต แล้วมันตั้งมั่นดีแล้วมันก็เป็นสมาธิเอง แปลว่าจิตตั้งมั่น ตั้งมั่นก็เป็นอุเบกขาตั๊ว มันก็บ่หวั่นไหวกับนั่นกับนี่ เพื่อสิคอยสังเกตความผิดของตัวเอง คือความคิด จิตกับผู้รู้ ผู้รู้กับจิต เรียกว่ารู้สึกตัวนี่แหละ มารู้สึกตัวในจุดในตัวเองได้แล้ว อยู่ในอุณาโลมก็ตาม อยู่ในลมก็ตามเนี่ย ความคิดมันคิดไป นั่นแหละเอิ้นว่ามโน คิดนึกปรุงแต่งวาดจินตนาการไป วาดจินตนาการไปแล้ว ก็เกิดอารมณ์ในจินตนาการที่ของวาดไป เอิ้นวิญญาณ จิตมโนวิญญาณ จิตรู้ มโนคืออาการของจิต ที่มันสั่งสมไว้หลายๆ อย่างแหละ วิญญาณหรือว่ารับความรู้สึก พอใจกับบ่พอใจ แต่ถ้ามันคิดมันนึก แต่ว่าบ่มีความรู้สึกที่รับไป พอใจบ่พอใจเกิดขึ้นบ่ได้ มันก็ดับวิญญาณ จิตมโนวิญญาณ ดับวิญญาณแล้ว ดับ แม่นความคิดที่คิดก็ช่างได้ว่า มันก็เลยรู้อยู่ซื่อๆ นั่นแหละ สิเอิ้นว่าสัญญาก็ว่า จิตก็ดี เวทนา สัญญา สังขาร วิญญาณ ก็สัญญานั่นแหละ เลยเอิ้นรู้ รู้เบิดนั่นแหละบาดนี้ แต่ว่าบ่คิดอยากได้นั่น อยากเป็นนี่อีกแล้ว ตัวเขาไปรับ ตัวสิไปต่อภพต่อชาติ คือวิญญาณไปรับ มันก็บ่รับมันตั๊ว วิญญาณก็ความรู้สึก พอใจกับบ่พอใจเนี่ย ถ้าบ่มีแล้วก็มีแต่รู้ซื่อๆ เด้ คิดนึกปรุงแต่ง แต่ไม่รับ เนี่ย มันก็บ่มีผู้ทุกข์กันตั๊ว นั่นแหล้ว นี่เว้ายอดมัน ก็ฝึกเบื้องต้นให้มันได้ซะก่อน ให้เป็นไปเถอะ อยู่กับลมมั่ง อยู่กับอุณาโลมมั่ง เดินจงกรมมั่ง นั่งสมาธิมั่ง อ่านหนังสือธรรมะมั่ง ขี้คร้านอ่านก็เปิดฟังเอา อย่าไปฟังแต่แนวอื่นเลย ฟังเอา เลือกฟังเอา แต่ว่าอันใดก็สู้ต้นฉบับบ่ได้ดอก เพราะว่านอกนั้นเขาก็ดัดแปลงมั่ง ถูกมั่ง ผิดมั่ง บ่คือต้นฉบับเด้ ต้นฉบับคือหนังสือพระไตรปิฎกนั่นแหละ เฮาสิเกิดความปัญญาโดยตัวเองเอา บ่ได้ไปเอาคำสรุปของผู้อื่น บ่ได้อ่านหนังสือพระไตรปิฎก เฮาสิเกิดของเฮาเองดอก ว่าให้ฝึกหัดแบบนี้ เป็นกลางที่สุดแล้ว ให้เลือกเอาผิดหรือถูก คำว่าพระไตรปิฎกมันก็สมบูรณ์อยู่ในหั้นเบิดแล้ว ผู้ใดก็เกิดจากพระไตรปิฎกนี่ล่ะ สมัยนี้ เกิดจากการได้ยินได้ฟังได้เรียนมานี่แหละ ก็เอาสิ่งเหล่านี้นี่แหละมาเฮ็ดตาม นั่นแหละ เอาละ พอ